แม่แจ่มนี่โทรบ่ตันวะ เต้งโทรแล้วบ่ตันสักเตื้อ ท่านอาจ๋ารย์วะ โอ้ โทรขนาดแล้วบ่ตันเขานา อี้นี่ จะไปน้อยใจ๋ เดี๋ยวตึงจะติด ตึงจะโทรติดสักวันเนาะ เอาละ ญาติโยมต้านตังหลาย อู้กั๋นไปก็จะมาอู้เถิงอานิสงส์ของก๋านฮักษาก๋านถือศีลอุโบสถ ศีลอุโบสถนี่เปิ้นฮ้องว่าอัฏฐศีล อัฏฐะแปลว่าแปดเนาะ บ่ฆ่าสัตว์ บ่ถือเอาทรัพย์ตี้เจ้าของเปิ้นบ่ได้หื้อ งดเว้นเมถุนธรรม คือความ เฮาต้องประพฤติพรหมจรรย์นะ แล้วก็บ่กล่าวความเท็จนะ บ่ได้บริโภคอาหารในยามวิกาลตั้งแต่เตี้ยงไปจ๋นเถิงเจ๊าวันใหม่ ของขบเคี้ยว เป๋นนม เป๋นน้ำเต้าหู้ เป๋นอะหยังได้นะ แต่ว่าของขบเคี้ยวอี้บ่ได้เน่อ แล้วก็บ่ได้ใส่ของหอม แป้งกาเครื่องลูบไล้ ประทินผิว เฮาบ่ใส่ละ เฮาลองผ่อ เฮาลองแยกปีกตั๋วออกมานอนแหมตี้ ถ้าโยมเขามีครอบครัว โห ยังบ่ได้มาแต่งหน้าแต่งต๋า จะไปแต่งหน้าแต่งต๋า ไปนอนแล้วลูก ศรัทธาญาติโยมเฮาบ่ได้ใส่ของหอมบ่หยังละ ก้าอาบน้ำชำระร่างก๋ายเฮาก็ตึงเรียบร้อยละ บ่ลูบไล้ บ่ทาของหอม แล้วก็บ่นอนในตี้เป๋นฟูกเป๋นหยังมันหนามันนุ่ม เฮาก็นอน หมอเปิ้นตึงว่านอนราบกับปื๊นน่ะดีตี้สุด อันเนี้ยผ้าแล็บเนี่ยเหมาะแต๊ๆ ละ บ่หื้อนอนในตี้สูง เอาลองตั้งเอา ตั้งใจ๋เอานะ ช่วงเวลาสำคัญสำคัญเป๋นของตั๋วเฮาแต๊ๆ พุทธปู๋จาแต๊ๆ เนาะ ญาติโยมต้านตังหลายเน่อ เนี่ย อันนี้คือศีลแปดข้อ ก็มีตั๋วอย่างจะมาอู้มาเล่าสนับสนุนหมู่เฮาเจ้าข้า เปื้อก๋ำลังใจ๋ ท่านผู้ฟังตี้ตั้งใจ๋จะถืออุโบสถศีลตั้งวันนี้ไปวันพูกแล้วก็วันฮือ ช่วง 3 วันนี้นะ เรื่องมีอย่างใดก็ตั้งแต่อดีตปางก่อนแล้ว โพธิสัตว์เจ้าของเฮานี่เปิ้นได้เสวยจาติเป๋นเจ้าเมืองปาราณสี เป๋นผู้ตี้มีความประมาท หมั่นหื้อตานฮักษาศีลแล้วก็ถืออุโบสถศีลตวย บ่เต้าแต่นั้นก็ยังจวนคนอื่นทำบุญ ทำบุญปฏิบัติตลอด ก็มีปุโรหิตของพระองค์อยู่คนนึ่ง ปุโรหิตคนนี้มีต๋ำแหน่งเป๋นผู้พิพากษา ผู้พิพากษาก็คือคนวินิจฉัยคดี ทีนี้ก็ชอบรับสินบาทขาดสินบนเอ้เนาะ ก็คงจะเหมือนในกำฝันพระเจ้าปเสนทิโกศล ม้าตั๋วเดียวมีสองหัว คนนั้นเอาหญ้ามายื่นหื้อก็กิ๋น คนนี้เอาหญ้ามายื่นหื้อก็กิ๋น ก็คงจะเหมือนปุโรหิตของพญาเจ้าเมืองเนี่ย วินิจฉัยคดีผิดพลาด บ่ฮักษาศีล ตัดสินคดีด้วยก๋านคดโกงนะ วันอุโบสถศีลวันนึ่ง วันอุโบสถศีลนี่หมายเถิง 8 ค่ำ 15 ค่ำเนาะ ถ้าวันใด อย่างเดือนกี้ดับกู้เนาะ เดือนกู้ดับกี้ก็เป็ง เป็งกู้เป็งกี้ เปิ้นก็เอา 14 อี้นะ อันนี้ศรัทธาญาติโยมเปิ้นถือเอาอุโบสถศีล 8 ค่ำ 15 ค่ำ วันนึ่งปุโรหิตคนเนี้ยตี้ชอบรับสินบนน่ะก็ไปนอนเมื่อวันลอ นะ ต๋อนเมื่อวันนะนะ แล้วทีนี้ก็พักผ่อนเสร็จแล้ว ปอให้ปอดี ก็เถิงเวลาตี้จะตัดสินคดี ว่าคดีเกี่ยวกับก๋านโกง ทีนี้แกก็ในต๋อนก๋างวันก็ว่าคดี วินิจฉัยคดี หื้อคนถูกเป๋นคนผิด หื้อคนผิดเป๋นคนถูก นี่ หลังจากตี้ว่าคดีความแล้วก็ไปเฝ้าพญาเจ้าเมือง พญาเจ้าเมืองก็ถามว่า เป๋นใด ท่านอาจ๋ารย์ นี่เนาะ ท่านปุโรหิต ต้านฮักษาอุโบสถศีลก่อ ไอ้นี่ ปุโรหิตนี่ก็กล่าวความเท็จ ฮักษาอยู่พระเจ้าข้า ไอ้เนาะ แล้วก็ลากลับไป ก็มีอำมาตย์แหมคนนึ่งทักท้วงว่า โอ้ บ่ใจ้อย่างอั้นนะ ต้านบ่ได้ฮักษาอุโบสถศีลบ่ใจ้กา ปุโรหิตคนนี้ก็ตอบว่า เฮาฮักษาอุโบสถศีลเกิ่งวัน ก็คือเฉพาะเมื่อคืนนะ แถมวันอุโบสถศีลนึ่ง แม่ญิงผู้ก่ำลังมีคดีความเป๋นแม่ญิงมีศีล เมื่อมีก๋านวินิจฉัยคดียังบ่เสร็จ ก็ยังบ่ปิ๊กบ้าน ก็อธิษฐานจิตฮักษาศีลอุโบสถ ปุโรหิตนี่ก็ทราบเรื่องว่าแม่ญิงคนนี้ฮักษาศีลอุโบสถ ก็เลยหื้อบ่าม่วงสุกอยู่หน่วย เอาม่วงมาแก่น หื้อแม่ญิงคนนี้กิ๋น ก่อนจะเลยเวลาเตี้ยงวัน เมื่อปุโรหิตนี่ต๋ายไป ก็ไปเกิดเป๋นเปรตอะ ศรัทธาญาติโยม เป๋นเปรตจื้อว่าเวมานิกเปรต เน่อ เวมานิกเปรตนั่นน่ะ อยู่ในป่าบ่าม่วงปู้น ใก้ฝั่งแม่น้ำคงคาในหิมวันตประเทศ เมื่อคืนก็อยู่วิมาน เมื่อวันก็อยู่หม้อนรก เออ นั่น เออ เพราะอานิสงส์ของก๋านฮักษาอุโบสถศีลเพียงเกิ่งวัน เนี่ย ญาติโยม อย่าไปเอาทำเป๋นเล่นนะ ทำก็ทำจริงๆ นะ อย่าไปเลาะเลาะแหละแหละ เนี่ย ก็ได้อยู่หม้อนรกเมื่อวันนะ อยู่วิมานเมื่อคืนเนี่ย อันนี้คือฮักษาเฉพาะเมื่อคืนเนี่ย เมื่อวันเมาอย่างนั้น ทีนี้มือของเปรตนี่ แต่ละข้างก็มีนิ้วสองนิ้วเต้าอั้นเนาะ ของเฮานี่เฮามีข้างละห้านิ้วเนาะ แต่เปรตต๋นนี่มีนิ้วสองนิ้ว ตี้นิ้วก็มีเล็บใหญ่ลอ เต้ากับขอบกนะ ศรัทธาญาติโยม เล็บอย่างขอบกนี่นะ โอ้ เปรตต๋นนี้เอาเล็บควักขว้าน เอาขูดเอาหนังตั๋วเก่ามากิ๋น มาหยาดมาขว้านเอา มาลอกเอาหนัง หยาดเอา ขวั่น ขวั่น ขวั่นเอา ก็เจ็บทรมาน นะ ในยามพระอาทิตย์อัสดง พระอาทิตย์อัสดงคือตะวันตกแหละ ตะวันลาลับขอบฟ้า ร่างของเปรตนี่ก็หายไป ไปเกิดในวิมานแตนวะ อู้ ไปเป๋นเตวบุตรปู้นนะ อู้ มีนางฟ้านางระบำ มีตุริยะดนตรี ดนตรีร้องขับกล่อมอย่างสำเริงสำราญ เสวยสุขอยู่ในป่าบ่าม่วง อันเป๋นวิมานอันเป๋นติ๊บ นะ เวมานิกเปรตก็ควักเอาเนื้อหนังของตั๋วเก่ากิ๋น เพราะโต้ษตี้ลับสินบน ทำหื้อคนผิดเป๋นถูก ทำหื้อคนถูกเป๋นผิด แล้วก็ตัดสินคดีด้วยความคดโกง นี่ ส่วนตี้ได้เสวยสุขในยามราตรี เมื่อคืนได้เสวยสุข เพราะผลแห่งก๋านฮักษาศีลอุโบสถเพียงเกิ่งวัน เอาเกิ่งเดียวก็ปอ นี่นะ คือฮักษาต๋อนเมื่อคืน ทีนี้พระพุทธเจ้าพระองค์ก็เตสนาเรื่องนี้จบมา พระองค์ก็ตรัสว่า อุบาสกอุบาสิกาตังหลาย พวกท่านทำดีทำถูกแล้วตี้มาฮักษาศีลอุโบสถ โบราณบัณฑิตตั้งแต่ยุคโบราณมา ต้านก็กล่าวว่า ผู้ได้ยศได้ศักดิ์สูงเจริญรุ่งเรือง มีฐานันดรศักดิ์ก็เพราะว่าฮักษาอุโบสถศีล แล้วพระองค์ก็ทรงประกาศสัจจะ เมื่อก๋านประกาศสัจธรรมในบรรดาอุบาสกอุบาสิกาตังหลายก็ต่างก็บรรลุธรรมต๋ามสมควรแก่ธรรมของตั๋ว สมกับฐานะตี้ตั๋วเองจะได้จะมี เรื่องต่อไป จิตเป๋นกุศลครองชีวิตเป๋นสุขได้ อันนี้เป๋นนิทานนะ เป๋นวรรณกรรมในพระไตรปิฎกเน่อ บ่ได้ว่าเอาคนเดียวนะ เนาะ ในเมืองปาราณสี มีเศรษฐีคนนึ่งจื้อว่าสุจิปริวาร เศรษฐีคนนี้นี่มีทรัพย์ตึง 100 ล้านโกฏิ ปะโธ่ นักเหลือล้าน นักเหลือล้านก็เป๋นโกฏิแล้วกะ หน่วยสิบร้อยพันหมื่นแสนล้านโกฏิ อันนี้ 100 ล้านโกฏิ ปะโธ่ นักแต๊นักว่า เศรษฐีคนนี้ก็เป๋นผู้ยินดีในก๋านหื้อตาน เศรษฐีคนนี้ก็มีลูก มีภรรยา มีบริวาร แม้แต่คนเลี้ยงงัวก็ชอบทำบุญฮักษาศีล เดือนไหน 4 วัน 4 วัน อี้เนาะ อันนี้ก็มีตุ๊กตะเข็ญใจ๋ บุรุษยากไร้อนาถาคนนึ่ง ไปขอทำงานกับต้านเศรษฐี คือไปขอฮับจ้างกับเปิ้นนั่นแหละ ก็เข้าไปหาเศรษฐี บอกว่า เออ บ่าเดี่ยวนี้ตกงานเนาะ ตกตุ๊กข์ได้ยาก ใค่ทำงาน โดยปกติแล้ว เศรษฐีเปิ้นก็จะอู้กับคนงานเนาะ อบรมอะหยังต่างๆ หมู่ลูกจ้างคนใจ๊ ก็บอกว่า เออ ใผจะทำงานในบ้านเนี้ย หื้อฮักษาศีลเน่อ คนใดบ่ฮักษาศีลก็บ่ฮับ ต้องมีศีล ถ้ามีศีลก็จะฮับเป๋นคนงาน อันนี้คือเงื่อนไข แต่เมื่อเศรษฐีฮับบุรุษตุ๊กตะคนนี้เข้าทำงาน ก็ลืมบอกเงื่อนไข ลืมบอกข้อแม้อันนี้หื้อตุ๊กตะคนนี้ เพียงแต่บอกว่า เออ หื้อเจ้าจงทำงานต๋ามความฮู้ความสามารถของเจ้าเต๊อะ แต่ลืมบอกว่าหื้อฮักษาศีลเน่อ ลืมอะ อ๋อ บุรุษคนนี้ก็เป๋นคนว่าง่าย หมั่นทำก๋านทำงานเนาะ ขยันขันแข็ง ก็บ่ได้นึกเถิงความลำบากของตั๋วเอง ทำทุกอย่างต๋ามตี้ตั๋วเองสามารถทำได้ ไปทำงาน ออกบ้านเจ๊าตรู่ กลับเข้ามาก็มาค่ำมาแลง นี่ ขยันขันแข็ง ไปสวนไปไฮ่ ทำอย่างเต๋มก๋ำลังเลย สมกับก้าข้าวน้ำก้าจ้างของต้านเศรษฐี วันนึ่งต้านเศรษฐีก็สั่งหื้อสาวใจ๊ว่า เออ วันนี้เป๋นวันศีลเน่อ ก็ยังกับวันพูกไอ้กั๋นเนาะ เออ วันนี้เป๋นวันศีล ศีลใหญ่ หื้อไปนึ่งข้าวหื้อลูกจ้างอันตี้เป๋นกรรมกร หื้อกิ๋นเจ๊าๆ แล้วก็หื้อเขากิ๋นข้าวเจ๊า กิ๋นแล้วก็หื้อเขาฮักษาศีลกั๋นเน่อ เนี่ย คนใจ๊นี่ก็ทำต๋ามตี้เจ้านายบอก ส่วนลูกจ้างตุ๊กตะนั้นก็ลุกไปทำงานตั้งแต่เจ๊า บ่ฮู้เรื่องฮู้หยังกับเปิ้น แล้วก็บ่มีใผบอกหื้อเขาว่าวันนี้เป๋นวันศีลเนาะ แม่เจ๊ามาอะ เขาบ่ฮู้อะ เปิ้นบ่ฮู้อะ คนตังหลายรวมเถิงต้านเศรษฐีตวยก็กิ๋นข้าวกิ๋นหยังตั้งแต่เจ๊า แล้วก็ปากั๋นปฏิบัติฮักษาศีลอุโบสถ พิจารณาเถิงศีลของตั๋วเองอยู่เนืองๆ อยู่ตลอด ทีนี้ลูกจ้างคนนี้ก็ทำงานมาก็มาค่ำเนาะ แล้วก็ปิ๊กในเวลาตี้ตะวันตกดินน่ะ เมื่อมีผู้นำอาหารมาหื้อก็เลยถามด้วยความสงสัยว่า วันอื่นๆ เวลาเดียวกั๋นนี่ก็ได้ยินก้าเสียงเดือดกั๋นเนาะ ยังบ่เงียบเหมือนวันนี้ กู้เตื้อเมื่อแลงมา โอ้ ได้ยินโฮงครัวล่มๆ ล่ำๆ ก๊กๆ กักๆ ก๊อกๆ แก๊กๆ แก๋งก้า จาวก้า ผัดก้า ต้มก้า เนี่ย ในโฮงครัวเดือดเซ้า วันนี้ยังดักแซบหา นี่ สาวใจ๊ก็ว่า เออ อันนี้ วันเนี้ยกู้คนปากั๋นไปฮักษาอุโบสถศีล เขาพิจารณาศีลของตั๋วเอง ลูกจ้างคนนี้ ตุ๊กตะคนนี้กึ๊ดว่า เออ คนตังหลายเปิ้นถือเอาศีลอุโบสถกั๋นหมด เฮาคนเดียวตี้จะมากิ๋นข้าววันนี้กั๋นเนี่ย เฮาจะทุศีล อ่ะ เฮาจะบ่ทุศีลละ เฮาจะบ่ผิดศีล เฮาก็เลยบ่กิ๋นข้าว ก็เข้าไปหาเศรษฐี แล้วก็อู้กับต้านเศรษฐีว่า อัน นายครับ ถ้าหากว่าผมจะอธิษฐานอุโบสถศีลบ่าเดี่ยวเนี่ย จะเป๋นก๋านฮักษาศีลอุโบสถก่อครับ อี้เนาะ เศรษฐีก็บอกว่า เออ ป้อมหาจ๋ำเริญ เจ้าบ่ได้อธิษฐานฮักษาศีลอุโบสถตั้งแต่เจ๊า ก็จะบ่ได้จื้อว่าฮักษาอุโบสถศีลทั้งวันนา แต่เวลาเลยเกิ่งวันมาแล้ว เจ้าจะฮักษาได้เพียงเกิ่งวันเต้าอั้น คนใจ๊ลูกจ้างตุ๊กตะคนนี้กึ๊ดว่า เออ ฮักษาเกิ่งวันก็ยังดี ดีเหลือบ่ได้ฮักษาเหียเลย นี่ ก็เลยสมาทานศีลนะ แล้วก็ปิ๊กบ้าน พิจารณา ทีนี้ก็ไปนอนใก้แจ้งเนาะ เกิดความหิวอะ เป๋นปิ๊ ญาติโยม เป๋นปิ๊ คนบ่เกยอะเนาะ เป๋นปิ๊อะกา เออ เป๋นปิ๊ เหี่ยปังพึกพึกพึก เพราะอดอาหารนะ เศรษฐีก็เอายามาหื้อกิ๋น ลูกจ้างตุ๊กตะคนนี้กึ๊ดว่า เออ เฮาจะบ่ล้มเลิกความตั้งใจ๋ในก๋านฮักษาศีลของเฮา นะ แล้วก็บอกต้านเศรษฐีว่า ผมจะฮักษาศีลเนี่ย แลกกับชีวิตเลย ยอม ยอมต๋ายนะ แล้วก็ปฏิเสธ บ่ยอมกิ๋นข้าวกิ๋นยา เมื่อเป๋นลม เพราะว่าต๊องว่างนะ บ่มีอาหารในต๊องนะ กระสับกระส่าย เวทนาความหิว จ๋นตั้งสติบ่อยู่ คนตี้มาฮู้มาหันมาผ่อต๋ายแน่ บ้าตั๋วนี้เป๋นปิ๊ต๋ายแน่ คนตี้อินดูก็อินดู คนตี้สมน้ำหน้าก็สมน้ำหน้า หือ ต๋ายแกกะ ยังได้บ่เตื้อ มันตึงมีตั้งบ่าเก่ามาแหละ คนเปิ้นจะเยียะอะหยังดีๆ นี่มันตึงมี อันนี้ก็เหมือนกั๋นโด เออ ต๋ายแน่ ต๋ายแน่นี่ เออ คนรอซ้ำก็ซ้ำนี่ เออ ก็เลยย้ายลูกจ้างตุ๊กตะคนเนี่ย ไปนอนในตูบน้อย แล้วก็ป้อจายตุ๊กตะคนนี้ก็ต๋ายอะ ศรัทธาญาติโยม ต๋ายเลย เป๋นลมต๋าย ต๋ายไปนี่ ไปปฏิสนธิ ก็คือไปเกิดในต๊องของมเหสีปู๊นน่ะ ปุดโธ่ นี่ โอ้ บ่ใจ้บ่ฮ้ายบ่ดี ต๋ายไป ไปปฏิสนธิในพระครรภ์ของมเหสีของพญาเจ้าเมืองปู๊นนา โดยอำนาจแห่งบุญกุศลตี้ฮักษาศีลเกิ่งวัน ทีนี้เมื่อครบเดือนครบปี๋ 9 เดือน 10 เดือนก็ประสูติคลอดออกจากพระครรภ์ ได้จื้อว่าอุทัยกุมาร นี่ อุทัยกุมารนี่ก็ศึกษาฮ่ำเฮียนศิลปะทุกอย่างนะ บรรดาในสิ่งตี้ปอจะระลึกจาติได้นะ ศรัทธาญาติโยม เปิ้นได้บุพเพนิวาสานุสติญาณ ก็คือย้อนหลังไปเนี่ย นึกบุพกรรมจาติก่อน แล้วก็เปิ้นก็เปล่งกำอู้ออกมาเลยว่า เออ อาจหาญเลย บันลือเสียนาฏ ตี้เฮามีฐานะอย่างอี้ได้ ตี้เฮามีสติปัญญาอย่างอี้ เพราะบุญตี้เฮาฮักษาศีลเพียงเกิ่งวัน นี่ ท่านผู้ฟัง เนี่ย ญาติโยม นะ จะยากจ๋นเงินทอง จ๋นเงินจ๋นทองอย่างใดก็บ่ว่า แต่อย่าจ๋นศีลจ๋นธรรม อย่าจ๋นคุณธรรมก็แล้วกั๋น หากไปจ๋นศีลจ๋นธรรมก็เต้ากับว่าไปลดระดับตั๋วเอง เฮาเป๋นมนุษย์ เฮาเกิดมาเนี่ย เฮาสมบูรณ์ตี้สุด เฮาประเสริฐตี้สุด แต่ถ้าเฮาไปบ่ปฏิบัติศีลธรรม เฮาลดก้าตั๋วเอง ไปอยู่ระดับเดียวกับสัตว์เดรัจฉาน สัตว์เดรัจฉานกิ๋นแล้วก็หลับ หลับมาก็สืบพันธุ์ สืบพันธุ์แล้วก็กั๋วภัย กั๋วภัยแล้วก็ต๋าย แต่มนุษย์เฮานี่ยิ่งใหญ่กว่านั้น นี่ ต้านผู้ฟัง เฮ้ เอาลูกจ้างตุ๊กตาเนี่ยเป๋นตั๋วอย่าง เฮาจะไปหวังเพียงจาตินี้ก่า เฮายังหวังวันพูก วันตี้ 5 วันนี้เฮายังกึ๊ดอยู่ว่าเฮาหวัง มีความหวังวันพูก วันพูกมันก็ต้องมีก่าจาติหน้า อาจจะไปหวังเพียงจาตินี้จาติเดียวก่า อันนี้เนี่ยเฮามาใจ๊จาติเกิดเต้าอั้นนะ เนาะ เอามาสร้างบารมี พระพุทธเจ้าพระองค์แสดงธรรมจบ พระองค์ก็ตรัส อุบาสกอุบาสิกาตังหลาย เมื่อพวกท่านตังหลายรักษาอุโบสถศีล นับว่าเป๋นก๋านประกอบกุศลกรรมอันดีอันชอบ อันนักปราชญ์บัณฑิตในก๋านก่อนเปิ้นได้ทำก๋านรักษาเพียงครึ่งวัน กุศลผลบุญก็ยังสนองหื้อเปิ้นได้ยศใหญ่ยศสูง ได้ไปเป๋นบุตรของพญาเจ้าเมือง เหมือนเดียวกั๋นกับลูกจ้างตุ๊กตาในเมืองปาราณสี ไปเกิดเป๋นอุทัยกุมารเนี่ย ต่อมาก็เป๋นพญาเจ้าเมือง ศรัทธาญาติโยมนะ อ้าว อันนี้ก็ฝากไว้ ท่านผู้ฟังญาติโยมเนาะ เออ เอา จบ พอเวลาแล้วก็แหม 15 นาที เอา ต่อไปก็มาฟังศรัทธาเฮาตังหลาย ฟังเรื่องเล่าตึงสองเรื่องนี้แล้ว คงจะปอมีก๋ำลังใจ๋อยู่กา เออ ก็ว่าจะเปลี่ยนจิตเปลี่ยนใจ๋ จะทำไป ตั้งใจ๋เอาเลย วันนี้ วันนี้เป๋นวันโกนก็ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ เปิ้นก็โกนหัวเนาะ โกนหัวโกนคิ้ว หมู่ศรัทธาเฮาลอ เยียะใหญ่ พระสงฆ์เปิ้นทำอะ แล้วศรัทธาเฮาก็อาบน้ำอาบหยัง ชำระร่างก๋าย นุ่งขาวไหว้พระสวดมนต์ มาแลงมาไหว้พระสวดมนต์ ผิวพรรณวรรณะเปล่งใส วัยยะเปล่งปลั่งเนาะ อย่างตี้บอกตะกี้ เออ ถ้าละอ่อนลูกหลานเฮาหัน โอ้ วันนี้เป๋นใดแม่นุ่งขาว เออ สูไปเดียดนะ ไปเดียด เฮาบ่ต้องปากเด้อ เฮาเงียบ ต๋า เขาจะเกรงนะ เนาะ เออ ไปเดียดดัง อย่าไปเล่นโทรศัพท์ดัง อย่าไปเปิดวิทย์ทีวีดัง แม่สวดปู้นน่ะ อุ๊ยสวดปู้นน่ะ ถู เออ แล้วเฮาไปสวด แล้วเฮาก็สวดไป เฮาก็แผ่บุญหื้อเขา อย่าไปกวนไปคีอุ๊ยเน่อ อี้ลอ อันนี้เขาก็จะได้บุญกับเฮาตวย เนี่ย เขาหันแล้วก็ ทีนี้ลูกหลานไปกวนอุ๊ย เวลาหันป้อแม่อุ๊ยทำอย่างอั้น เฮาไปกวนเปิ้น ไปกวนนี่จะเป๋นบาปนะ เป๋นบาปเน่อ ไปกวนคนเปิ้นปฏิบัตินะ เนาะ อ้าว ใผมีหยังจะอู้จะจ๋า ก็ขอเจริญปอน 0998366322 0998366322 อ้าว มีเข้ามา จะอู้จะจ๋าก็โทรเข้ามา อู้จ๋ากั๋นไป 0998366322 อ้าว มีเข้ามา ถามปัญหา ก็ถ้าตอบได้ก็ตอบเนาะ ถ้าตอบบ่ได้ก็ยกไป เพราะเวลาจ๋ำกัด ต่อไปนี้ก็จะเจิญญาติโยมเขาโทรมาอู้จ๋ากั๋น อ้าว เปิดสายก่อน 0998366322 อ้าว เจริญปอน เจ้า จากตังใด อ๋อ จากวัดป่าตึงงามครับ อ้าว ป่าตึงงาม ป่าตึงงามนี่ อันป่าตึงงามนี่ละปูนกา บ้านช้างโขง บ้านเป้าเหรอครับ ฮะ บ้านเป้า อำเภอแม่แตง อ๋อ บ้านเป้าแม่แตงปู้น บ้านครูอ้วนปู้นลอ เออ ใก้บ้านครูอ้วนเนี่ยค่ะ อ๋อ อยู่ใก้กั๋นหั้นแล้ว ครูอ้วนอยู่บ้านเป้า แล้วก็เนี่ยแม่อยู่ใก้กั๋น เออ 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 เป๋นตาบ้า เออ วันนี้แม่ก็กิ๋นเจเนาะ นี่แหละ ฟังหันพระครูอู้เมื่อเจ๊านี้เนาะ แล้วก็วันนี้แม่ก็เลยกิ๋นเจตั้งแต่เจ๊ามา แลงมากิ๋นนมได้ก่อเจ้า เออ ก็ตึงได้นะกะ ได้นะกะ อ๋อ เขาแม่เกยไปบวช ก็มันบวช 7 วันเนาะ ก่อนคือมันแลงนี่ก่อนนะ คือกิ๋นของเคี้ยว ก่อนกิ๋นกั๋นเลย นั่นนะกะ อั้นนะกะ อ๋อ แล้วก็ใค่ถามพระครู นะ ได้กะ เป๋นนมเป๋นหยังอีกกะ ปกติแม่ก็กิ๋นเจวันเกิดกับวันศีลเจ้า กิ๋นมาได้เป๋นหลายปี๋แล้ว ก่อนเกยกิ๋นเจตลอดเตื้อ เพราะว่าไปอัน วัด ไปอัน กิ๋นวัดพระแม่กวนอิมนะครั บ ไปทุกเดือน ทุกเดือนนะ ครับ ได้ โมทนาเน่อ ดีละ ดีแล้ว ครับ สาธุ เอ้า แม่แตง โอ้ ป่าตึงแม่แตง เอา 0998366322 อันนี้คงจะฟัง 104 เนาะ ฟัง 104 นะ อ้าว เจริญปอน ติดแล้ว อาจารย์ อาจารย์พระครู ท่านพระครูจะมาเมืองฝางวันตี้ 7 จะมากี่โมงเจ้า ไปฉันเพลปุ้นกา โยมจะกดอยู่สะดุดเนี่ย โยมจะขอบำทาน อาจารย์ตวย ท่านพระครูสัก 200 เหรอ โอ้ สักประมาณ 10 โมงก็ก้อยโทรหาเน่อ 9 โมงเกิ่ง 10 โมงก้อยโทรหา ก็เดี๋ยวจะลืมหามานะ ท่านจะมาเถียงเมืองฝางนี่กี่โมง บ่ฮู้เจ้า 9 โมง 10 โมงก้อยโทรหาเนาะ อี่แม่ฟังโทรศัพท์เพ่กะ จะไปเมาฟังวิทยุกะ ยุ่งละ มาเจ๊ากะ ฮะ อี่แม่ไปเมา จะมาเถียง เถียงฮักกี่โมง 9 โมง 10 โมงก้อยโทรหาเฮาแหมกำ แล้วแม่จะอยู่ตี้ขนุน ข้างขนุน ก็นั่นกะ มันจะอยู่ มันจะไปเถิงเข้าเจียงดาวกี่โมงบ่ฮู้ เข้าชัยปราการกี่โมงบ่ฮู้ อย่างใดก็ 9 โมง 10 โมงนี่ก็โทรแหมกำอี้นะ วันตี้ 7 ท่านพระครู จะท่านพระครูตี้หั้นนะ จะออก ด้วยนะ เข้าใจ๋แล้ว เข้าใจ๋แล้ว 9 โมง 10 โมง วันตี้ 7 ก็โทรหาแหมกำ ถ้าอยู่จุดใดก็จะบอกหื้อเด้อ เจ้า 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 สาธุ เอา คนเฒ่าเนาะ เวลาโทรมาจะไปฟังวิทยุกา มันสัญญาณมันย้อนอะ เพราะว่าอาตมาอยู่ดอยหล่อไปลูก กั๋วเสียงจะไปออก มันก็จะหน่วงไปประมาณนาที ก็จะออกวัดนี่ 7 โมงอะ 7 โมงเจ๊าอะ ออกปากตางเจริญดอยหล่อ ก็ไปเถิงปู๊นเมืองฝางก็แมะ 11 โมง มาเถิงมอกแม่แตงนี่ก็ 7 8 9 8 โมงป๋ายแล้วกะ 9 โมงแล้วกะ เข้าเจียงดาวแหมลอ ไปชัยปราการแหมลอ อย่า ก็เถิงว่าจะไปฉันเพลตี้เมืองฝางปู๊นละ ฉันเพล บ่ายโมงนี่เปิ้นจะทำพิธีนะ ญาติโยมไปเถิงก่อนก็ไปร่วมกั๋นก่อน ปักต้นปักหยังก็ไปอู้จ๋าสนทนา ใผมีธุระก็ตานก่อนแล้วก็ปิ๊ก ถ้าใผมีธุระก็จะแนไปเมื่อตอนก็บ่ายโมงเนาะ ก็เจิญจวนเน่อ ศรัทธาญาติโยมต้านตังหลาย เอาหน้ากากไปตวย เอาหน้ากากไปตวย เอาตี้ล้างมือไปตวย เจลตวยหยังไป แอลกอฮอล์ไปนะ เอาไปตวยนะ สบายใจ๋ดี อยู่ในกระเป๋าเฮานี่ จะใจ๊เฮาก็จกออกมา ตี้เฮาไปสุบตัดเปิ้น ไปหวิดตัดเฮาอย่างใดอะ ไปโกด โกด โกด ไปหวิดตัดเฮาอย่างเงี้ยเนาะ เอาวันตี้ 7 นะ ญาติโยม ก็คือวันฮือ วันพูกนี้เป๋นวันวิสาขบูชานะ ศรัทธาญาติโยมต้านตังหลาย เอ้า ก็ขออนุโมทนา มีแล้วกะเมืองฝาง แต่กี้เฮาก็ไปลู่เปิ้นแหนี่ ไปลู่ตัง 96 แหนี่ เฮ้อ เดี๋ยวนี้เปิดโอกาสเต๋มตี้แล้ว มาเลย ค้างแหม 7 นาที 099 8366 322 แม่แจ่มมีก่อ แม่แจ่มนี่บ่แน่ใจ๋ โยมฟัง 98.75 มีก่อ ตังจ๋อมตองนี่ เปิ้นยังฮู้กั๋นบ่นัก แต่เตื้อเนาะ อย่างใดวันพูกก็จะแจ้งหื้อเปิ้นฟัง แต่เตื้อเปิ้นมาแลงเปิ้นบ่ฮู้ เปิ้นก็เลยบ่ได้ฟัง พูกแม่เจ๊าจะบอกแหมกำ ตี้ 98.75 ในจ๋อมตองขวางเปาบ้านหลวงนี่นะ 98.75 คลื่นธรรมะเปื้อชุมชนนะ เจริญปอน ไหว้สาเจ้า ตี้จะปะตังกั๋นแล้ว เดี๋ยวนี้โล่งแล้วนะ แม่ได้สองข้อเหรอ ก็ดีอยู่เหรอ ก็แล้ว สองในห้า ยังไงแท้อะ แม่บอกว่า นอนต่ำเนาะ แล้วกิ๋นข้าวแลงเจ๊า แต่แม่ก็ว่าจะกิ๋นจีน กิ๋นพันเนี่ยนะ ว่า มีเหรอ เจ๊ว่ากิ๋นข้าวแลงเจ๊าอีหลอ มีเหรอ เจ้า เนี่ย แล้วก็แม่ปิดโทรศัพท์อันนั้น เกือบบ่ดีแม่หลับไป ข้อความเข้าตี้นึ่งเกือบจวดแล้วเน่อ ยังค้างแหมเครื่องดังกิ้งกิ้ง โอ้ย คุณได้รับสิทธิ์ตรงนี้แล้ว โอ้ แม่ดีใจ๋ เนาะ ก็ตอนนั้นน่ะ แม่เจ๊าเฮาก็ผ่อ เจ๊าฟังพระอาจารย์น่ะ ตามตู้บวช ก็น่า พระอาจารย์อันนั้น เกือบเสียสิทธิ์แล้วเน่อ ตี้ลงไว้นะ อ๋อ ก็บ่เป๋นหยัง แม่เจ๊าเปิดมาก็หันอยู่เหรอ แม่ก็ว่าแม่ลืมมันมีสองเครื่อง อ๋อ แม่ว่า โอ้ย ผลของการรักษาศีลมันดีจังนี้ โน่นนี่ ลงได้เป็นเดือน แม่ว่า ได้สิทธิ์ตรงนี้ แม่ดีใจ ดีแล้ว ก็แจ้งมันรับเลย ไหว้พระสวดมนต์อะ จะไปเขล้ำไป เอาเต้าแจ้งนี่ก็ใค่แก่ไปก่ะ เออ พักผ่อนพ่องกะ ตี 3 แม่ตึงตื่นนะ อ๋อ ตี 3 นึกว่าคืนฮุ่งเต๊าแจ้ง บ่ใจ้ ถ้าแม่ตึงสวดมนต์ทุกคืนน่ะ เออ แม่ไปหลับ 10 โมงกว่า เออ เออ 10 โมงกว่า เออ ต้องพักผ่อนพ่องนะ เดี๋ยวออกซิเจน จ้ะ สมองจะน้อย เออ แม่อยู่คนเดียวอย่า โมทนา เจ้า สาธุ ดี สาธุ ละ สาธุ เจริญปอน พระครูเจ้า จากตังใด อ๋อ พุทโธ ธัมโม สังโฆ โท ได้โทอ่ะ แต่เมื่อคืนก็โทร เมื่อวันก็โทร บ่ได้ สังโฆ เจ็ดโท โทรมาแล้ว ได้เป๋นเดือนปู้นแหละ โทรอ่ะ เป๋นเดือนแล้ว บ่ได้ โอ้ บ่า อยู่ไหน อยู่ไหน เออ อยู่หนองแยงเนี่ย อ๋อ สันทรายเนี่ย แม่โจ้เนี่ย เต้งแต๊เต้งว่าเนาะ ปด มันบ่ตันเปิ้นน่ะ ก็เฮานี่แน่ แต๊บแน่ แต๊บเลยอะ ธัมโม สังโฆ สี่ซ่าห้าโคย พุทโธ ธัมโม ฟังอยู่เน่อ เมื่อคืนก็ฟัง เอ อ เป๋นใดพ่อง ฟังแล้วนี่ ฟังแล้วก็ได้เนี่ยกะ ได้ธุระปะปังนัก พ่องกึ๊ดใจ๋ พ่องเป๋นอย่างนั้นอย่างนั้นอย่างนั้น เออ เออ เต็มหัวใจ๋เหมือนกั๋นนะ ท่านพระครู ม่วนใจ๋อยู่เนาะ เจ้า ฟังกั๋นไป ฟังอยู่เน่อ อายุเต้าใดแม่ โอ้ อายุอ่ะ เออ อายุ โอ้ อายุ ว่าถ้าถามอายุมา บ่จะ 80 ละเจ้า เออ เป๋นหยัง ฟังกั๋นไปเรื่อยๆ เจ้า ฟังแล้วม่วนใจ๋ก็ดีก่ะ เจ้า โมทนา เป๋นก๋ำลังใจ๋อยู่เน่อ แต่มันบ่ได้โทร สาธุ มาโทรกำเนี่ย โอ้ แต่กำเนี่ย แล้วอกแล้วใจ๋อะเนาะ ปะ ทอ แล้วใจ๋ละ ฟัง 104 กำเดี๋ยวนี้ เออ เนี่ยก่ะ ฝายหินนะ ฝายหินเนี่ยก่ะเจ้า อ๋อ ชัดดีก่อ สันทรายหนองแยง เออ ชัดจัดดีอะ เหมาะเด้ กี่โทร 96 มันตึงบ่ได้ ตึงตันเลย มาเพ่ก่ะ ตันเปิ้น 4 โมงมาเพ่ แต๊แต๊ แต๊ก็แลบ เออ นั่น มาเพ่ 4 โมงมาเพ่ 4 โมง 104 เจ้า วันนั้น วันเนี่ยนะ เดือนเป็งเนี่ยนะ โทร เอ้า แวบ อยู่แวบ ไกลไหวอะไร ไปวัดแถวโมโหแล้วไง เออ เว้ย สวะเลยอี สวะ เออ โทรศัพท์เลยอี เนี่ย เออ ได้ละ เป๋นหยัง เจ้า โมทนาเน่อ เจ้า เจ้า โมทนา โอ้ อินดูเปิ้นเนาะ แม่อุ๊ย อ้าว ต่อไป เจริญปอน เจ้า นมัสการเจ้า จากตังใด แม่อาย แม่อายบ้านเด่น อ๋อ ไปปะกั๋นกู้วันฮือนี่เน่อ แน่นอนก่ะ แม่อายนี่ เออ หนังสือแปลนี่บ่มีก่ะเจ้า เอ อ ก็มี เปิ้นก็แจก เออ น่ะก่ะ แปลนะ สวดแปลนะ เปิ้นตึงแจกกั๋นลอ ไปได้นะ อ๋อ เจ้าตี้ไหนฮะ สำนักตี้เปิ้นสวดอะ วัดพระบาทอุดมน่าจะมี อยากได้ตี้แปลน่ะ ผู้รู้ผู้ตื่นผู้เบิกบานอย่างนั้นนะ ได้ก่ะ จะมีอย่างอื่น เออ อนุโมทนา อิติปิโส เออ ถ้าใครได้ตี้แปลเหมาะ ดีแล้วก่ะ สาธุ สาธุ ถามเปิ้นผ่อเนาะ เจ้า อ้าว นี่ สาธุ วันตี้ 7 นี่แน่นอนเน่อ โอ้ ก็ไปเป๋นกั๋นแน่นอน ก็ตึงว่าเจ้นใดตะวันบ่ขึ้นวันตก ตึงบ่ปฏิเสธนะ ถ้าตะวันขึ้นวันตกบ่ได้ก็ยกเลิก หลวงพ่อก็ห่วง ถามติ๊กๆ อะ เออ ถ้าตะวันขึ้นตะวันตกนี่คือปฏิเสธอะ นี่นะ เออ แน่นอน แน่นอน แน่นอนก่ะ เตี้ยง เตี้ยงเลยจะไป เออ ได้ก่ะ เจ้า โมทนา เอาแล้วเนาะ ญาติโยม ขออนุญาตได้ลาละก่ะ ลาเพราะหมดเวลา